អនុប្រធានគណៈបកសង្គ្រោះជាតិលោកអេងឆៃអៀងបានបដិសេធលិខិតចំហររបស់លោកសំរងស៊ីដែលបង្ហោះនៅលើ Facebook ពេកខ្លែងខ្លាយបានឡំឈ្មោះរបស់លោកនោះថាគឺជាលិខិតមិនពិតឡើយលោកអេងឆៃអៀងប្រាប់អាស៊ីសេរីនៅយប់មិញនេះថាមួយរយៈកន្លងមកនេះ មានចំណងនាមកបន្លំឈ្មោះរបស់លោកបង្កើតFacebook លោកអេងឆៃអៀងស្នើឲ្យសាធារណជនទាំងអស់ត្រូវប្រុងប្រយ័ត្នចំពោះព័ត៌មានណាដែលចេញផ្សាយពី Facebook ក្លែងក្លាយនេះហើយត្រូវកត់សម្គាល់រវាង តែគួរឲ្យចាប់អារម្មណ៍គួរឲ្យសង្ស័យនឹងគឺសូមមេត្តាកុំចាន់แชร์ឬក៏ លោកខិតមិនពិតដល់បំឡំជាលិខិតចំហរបស់លោកសំរងស៊ីនោះត្រូវបានផុសនៅលើ សមរាជនិកុមសខាចេញពីឈ្នះប៉ុន្តែគេបំបីបំបានបានគេធ្វើច្បាប់បំបីដល់គេធ្វើច្បាប់បំបីហើយមិនបានជោគជ័យទៀតបានគេមកចាប់លោកកុមសខាហើយគេរំលាយគណៈបកសុជាតិគឺដើម្បីបញ្ជិះនៅការគ្រឿងអភ័យអំណាចរបស់គេប៉ុន្តែឥឡូវនេះទោះបីដែលគេដឹងថាគេបានលុបឈ្មោះគណៈបកសុជាតិចេញពីបញ្ជីផ្លូវការរបស់គេក៏ដោយប៉ុន្តែគេនៅតែគេដឹងថាដោយគណៈគណៈបកសុជាតិមានដំណើរការឡើងវិញដែលលោកសមរាជនិកុមសខា ແລະໄດ້ຈັບໃດຄືນັ້ນທີ່គេຕ້ອງຈ້າງຫຍັງຄືນຶງປາຈີຈັ່ງເພິພຽຍາມເພິພຽຍາມບໍາໃບຈະຖ້າເອົາຈະບຶດເອົາແຕ່ລູກສອມຊິດຄົມສຄາໃບບັກຄືໂຕອັນນັ້ນគេຫນຶ່ງຈຸກຈີໃຫ້ຈັ່ງໃຫ້ບານគេປາປາສວິທີໃສໆຕັ້ງວິທີສອບຊບັບຕັ້ງວິທີຄົຊບັບຕັ້ງວິທີອັກກະວິທາວິທີລູງລູມວິທີອັກກະວິທີຈະໄດ້ປາປາຕັ້ງອໍການຈັ່ງລິຄັດມັນລ້ອມຊິສາທະລະນະນີ້ កន្លងមកតែងតែចេញផ្សាយនៅលើ បាទលោកនាយកទីមេត្រីប្រដ្ឋខ្មែរអាមេរិកាំងនៅទីក្រុងពីផ្សេងគ្នាគឺទីក្រុងឡូសអែនជេលេសនិងសាន់ហ្វ្រាន់ស៊ីស្កូនៅរដ្ឋកាលីហ្វ័រញ៉ាសហរអាមេរិកនឹងធ្វើបាតកម្មនៅមុខស្ថានកុងស៊ុលចិនប្រចាំនៅទីក្រុងទាំងពីរនេះកាលពីម៉ោង 1:30 នាទីថ្ងៃទី 2 កញ្ញាដល់ត្រូវនឹងម៉ោង 2 កន្លះយប់ឈានចូលថ្ងៃទី 3 កញ្ញានៅម៉ោងនៅកម្ពុជា ប្រធានអាមេរិកាំងធ្វើបាតកម្មនេះក្នុងគោលបំណងទាមទារអធិបតេយ្យកុម្មុយនីស្តចិនដល់ខ្លួនថយជាបន្តពីរបបលហ៊ុនសែនដល់កំពុងតែបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនិងសិទ្ធិមនុស្សនៅកម្ពុជាព្រោះថាចិនក៏ជាប្រទេសហត្ថលេខីមួយដែរក្នុងចំណោមប្រទេសទាំង 19ដែលចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងសន្តិភាពក្នុងប៉ារីសថ្ងៃទី 23តុល្លាឆ្នាំ 1968 ក្រុមអាមេរិកាំងបានជួបជុំគ្នាធ្វើបាតកម្មនៅមុខស្ថានកុងស៊ុលចិននៅទីក្រុងឡូសអែនជេលេសនិងសាន់ហ្វ្រាន់ស៊ីស្កូនៅរដ្ឋកាលីហ្វ័រញ៉ា ក្នុងពេលព្រមគ្នាការពាររសៀលថ្ងៃទី 2 កញ្ញា
ដែលក្រុមនយោបាយឈានចូលថ្ងៃទី3កញ្ញាម៉ោងនៅកម្ពុជាបាតកម្មនេះក៏មានលោកអេងឆៃអៀងអនុប្រធានគណៈបកសង្គ្រោះជាតិចូលរួមដែរប្រធានគណៈបកសង្គ្រោះជាតិប្រចាំនៅទីក្រុងឡូសែនជេលេសលោកច័ន្ទវាសនាអំពាវនាវឲ្យមហាអំណាចចិនបញ្ឈប់ធ្វើជាខ្នងបង្អែករបស់របបលហ៊ុនសែនដល់ការចេញពីការបោះឆ្នោតខ្លាំងក្លាយកាលពីថ្ងៃទី26ប្រាំបួនកក្កដាឆ្នាំ2018នេះជាបន្ទាន់ដើម្បីកុំឲ្យសហគមន៍អន្តរជាតិថ្កោលទោ
ปฏิจจันได้เจียมาจ้าฮาตเลคไทยในกติสัญญาที่ตรงปารีสนั่งคือกวาดหมุนโลกคลุ้งไอ้ปัญหาได้ไว้บางสิ่งจันนั่งกับสไลด์จะอันตรายที่ถ้ากลมเอาอันตรายที่ลูกได้จะเรื่องการปฏิบัติจังยิ่งกับอภิชูชาปะระบบกรองเปกังประกาศออสซาโตการบัญชีนักการปฏิบัติหนึ่งท่าจันหนึ่งในตาบรรทัดเราจำนวนเราระบบทำไมระบบโลหิตสายต่อระเทียดดับไม่ทันเนียกาอภิวัตหนึ่งสเตอริพิบสังคมระบบการปฏิบัติ การประกาศในทเวลางตามระยะจำนวนบริเวณรัฐมนตรีการบริเตนในรัฐมนตรีการบริเตในระบบโลหิตสายในกระกายประชุมรัฐมนตรีการบริเตอาเซียนในประเทศสหบริการปิดให้ทีมวยไซฮา รัฐมนตรีการบริเตนลูกวังยีบานสำแดงการออกอสซาโต้จมพัวการบอชนาทการปิดไงตีมอภัยประมวลกะกระดาคนลองเตอร์ไฮทาร์ทาพิบาลบริเตนทั้งหลายมินกู้ลูกได้โจลขนองกิจการปฏิขนองระบบกัมพูชีหลายลูกอาหางทาร์ทาพิบาลจันตังจัดยังหมดม้อมขนองการช่วยกอมตรอดอลกัดขัดคอมปรังปรายระบบกัมพูชีดำไม่กาเปียทัพปฏายเพียบไอเกรดเพียบนึ่งสเตอร์เพียบเจียด โลกสังกัดงนทาจันประเดี๋ยวจะได้ขาดช่วยกัมพูชีประชาหนังกาเชิดเจ็ดระบบประเทศใดขนมไก่กาไก่ขนมระบบกัมพูชีสลายตอมหนังปัญหานี้ประเทศคณะปะสังครุจิตประจำในที่กรองซันฟรานซิสโกโลกซัมวัฒนาดังเลิกนอมประกาศทวีปฏิกรรมในมกสถานกองโซลเจนในที่กรองซันฟรานซิสโกวิ้งบัญชีถ้าการดังนอมทวีปฏิกรรมนี้กรณ์ราชการบังไฮการมันเป็นเจ็ดจมพัวมหาอำนาจจันชี้จำเพียนดับบงตายปนอโลกอาหางทาบัสนชิจันมันดอกทอยเต ปุกกอนังทั่วปฏิกรรมเชียบรรทออบรรทออบเตียดจีตรงเทรทมในกรุ๊ปเตตีนำไปประชังไดคาดดาวเช่นกำปองแต่กอมตรอระบอบโลหิตแสนดาวกำปองแต่ดังนอมในเวียกัมพูชีชิปูเตอร์ระบอบประดายการุปฏิจันโจเจตเฟอร์การสมเนตสมน้องจมวยประเทศหน้าแบบดังนอมระเบียบประดายการเขาจะตัวตอนกรรมปีอันตรายชีดโดยจีสาวโดยจีโนดกรีจะดับพร้อมปฏิกรอาอังถาปุกกอนมันจังไอเช่น ได้จนเลือประวัติศาสตร์มาดองหายมาดองเทศเลือตึกใดกัมพูชีหลายประธานเจนคือจีคณะมองไอดาวสำคัญในขนมการช่วยกอมโตรเลือระบบขมายกระห้องนายกกรรมวิธีศึกษาอมปีประเทศเจนหนึ่งอาซีปาซิฟิกในสกาวิชไลคอนเนลยูนิเวอร์ซิตี้ระบบสารามริกลูกแอนโดรเมซาบันพระกษัตริย์เดนิยอร์กไทม์ถ่าจำนวนบอร์เตดอลระบบขมายกระห้องในตัวบานยางหอยนักกายซับเพียรอยปีประเทศเจน ดูใบจีในกระดาษในเว็บเพียบประเมินทางระบบโลหิตสั่นหนึ่งเหมือนไอ้เพิ่งไปทางซ่องทะเลประเทศจันทร์แต่มวยนุบานเต๋อแต่ซาแต่จันทร์เหมือนมันจิตติปซาลุยพลัดพอลระบบกัมพูชีโดยสารอเมริกหนึ่งสหกรมเอรอบดาวกุมป้องตายตะกอลโตระบบโลหิตสั่นลายบาดลูกในกัญญากับปุงตามนาสลับกับสายระบบวัตถุอสิสัยสายเจงปีรอดที่นี่วอชิงตันสหรัฐอเมริกกลายเป็นการสนับวัตถุอสิสัยตามประปอนอินเทอร์เน็ตลูกในยิง ก่ออาสนับวัตถุอสิสัยตามระบบเทระคาคลีหรือซอฟต์เวลตามกล่อมรัดหนึ่งกล่อมปูดในโตตันีเปิดประจับปีมองปรามก่อนละดอมมองประมุ่นก่อนละตามระยะระลกเทระคาคลีมวยเมินใบปอนปรมปีร้อยแซ่บกิโลเฮิรตสมานหนึ่งกล่อมปูดมาไพ่ปีใหม่หนึ่งมวยเมินปรามปอนปีร้อยเจ็ดสิบปรามกิโลเฮิรตสมานหนึ่งกล่อมปูดมาไพ่ใหม่ในเปิดหยุบจับปีมองปรมปีก่อนละดอมมองปรมใบก่อนละ ตามระยะระลกเทือกเขาคล้ายประมวลปอนประมปีโดยกิโลเฮิรตซ์มาหนึ่งกับปูมาไพ่ประมาทบาทโซมออกกุนบาทโลนี้จิตติมุทรายเงี้ยหมกเมื่อปีกาคมครูลกรรมสคาวิงกาคมครูลกรรมสคาประเทศกระนาปะสังครุจิตในครั้งปุ่นในเกี้ยบันโจลละคมวยชนามหายกาปิดไงตีปีคายกัญญามสลมิงกรามกาจาวถ่าประเทศกระนาปะประชังรุ่นนี้ ประพฤติอำเภอกบฏเจียดมวยชนะในการคมครูและกรรมสคานี่มันใจจนพวกคณะปะสังกฤษเชียดมวยจำนวนบ้านสัตเซนในเลือกเฟซบุ๊กระบบโปเกได้เตรียมตีอเมริกาเราเลยละกรรมสคามองวิ้งพวกกิจยุทธาจากการคมครูนี่ชี้เรื่องอายุติดถ่อบ้านลูกเซนมันนึกอเมริกาปอร์เมนี่อนุประเทศกระดาปะสังกฤษเชียดลูกเอ็นเชียงบ้านสัตเซนในเลือกเฟซบุ๊กระบบลูกถ่าเกิดตรมไทยตีปีคายกัญญาชนะพิปอนดอกประมัย คือมีระยะเปลี่ยนมูชนามหาอิดากราการระบบโลหิตสั่นคุ้มแข็งโลกรรมสคาอยากอายุได้ทอดอมไลในเปรียลิกรรมหนังกาต่อสู้ระบบโลกระยะเปลี่ยนมูชนามมองนี้
ขมิ้นเอาไว้อาจจับไทยบานลอยหายวิริยะเพียบนี่ทัดในขนงเบ็ดโดงโกนขมายในสนาหาเกียรตินิจจำนายมนตรีจอนขปูคณะปะสังกรูจิตมณีเตียนลูกหิงศกสารก็บานรวมเล็กปีกาคุ้มครูลูกกรรมสขาในขนงปุตเนกีระยะเปลือยใบร้อยหกสิบแปดไงก็ล้อมมกนิได้ดอมนางคณะปะสังกรูจิตมือรูปเตียนคือลูกส่วนริดา ดาตายแต่เตรียมตีเอาดอนเลยลกกรรมสขาตามบ่ได้สังกุมเฟซบุ๊กเรียงรอทั้งไงอาทิตย์ดาวดัชมูยุติเนกาทั้งไงอาทิตย์ปอซอลูกสุริดาอาอังทาลูกนาตาบรรโตทวีกาเตรียมตีเรียงรอทั้งไงอาทิตย์ระหดดอนเมียนกาดอนเลยลกกรรมสขาเฮาการต่อสู้นี่กบุ้งเมียนกาควมโตรอย่างคลั่งปีสหกุมออนตราจิต ยังไงพาในขนงการต่อสู้นี่ยืงกบุ้งแต่ต่อสู้เฉียงมวยหนึ่งอันตรายได้ดังแบบอันตรายเตะก่อนต่อยืงประเทศคณะป้าสังกูชิตลูกกำศขาตระบายาโทกรงพรุ่งปิ้งโจจับครูนในกฎดาหยุดขนงเกหัตทาร์บอลลุกกาปิไทยตีปีเชียนโจดอไทยตีใบขากระยาชนำปีปอนดาปรมปีดาวเจ้าประการปิตัวขบอดจิตได้บอดเจ้านี่ตระบานกิมเมอร์เคยท่า มีนจะรักนโยบายหายลูกกำศขาตระบาสมัติเกยโยตะคุมแข็งในขนงปูนตะเนกีตระเพียงพลงแคดบงขมุมจวบปรุมด้านปฏิเวียดนามการเจ้าประการปิดตัวขบอดจิตนี้ตระบาระบบกรมพนมเปิงไปจะเลือกวิดีโอคลิปมุ้ยมีระยะเปลี่ยนดอกใบเดตีได้ลูกกำศขาบานทลายในขนงปฏิโอซาลีต่างปิดขายธนูชามปีปอนดอกใบในขนงวิดีโอคลิปนู่นเคยรูปลูกกำศขาโชว์ทลายในจมพัวมุกแต่ความโตรมวยจำนวนดอยลูกเลือกลางท่า ลูกบานต่อสู้มาเพชรนามหอยนำใบประช่างนั่งระบบดักนวมระบบลูกในอุรามันใจหุ่นแสนดาวโชว์เลโกกาฉบับหล่อตายเยอะแต่สาไปเยอะแต่สายในช่วงบางสักการะสิ่งที่ปีปัญหาบอกขมายเยอะคือตุ๊บบอกขมายคือตุ๊บไอ้รู้ท่าบอกขมายคือเดาใส่คือใบคลาวคลาเคลียนนี่ชีวิตสักให้ช่วงจะใส่สะเพาโนเปิลเล็กกระดาษปะสองขวดชีสชนะมาทายบานจุกใจแบน ขยำหนึ่งใจจะเข้าวุ้ยในยุทธศาสตร์ได้ชมเพื่อเราตาบานสุขใจเนี่ยแม่นแม่นท้อมานะมาบ่นขยำมาเมียนเธอตามขยำหนึ่งเคยดีคือเมียนเนี่ยฉันเลี้ยงกาศาสตราจารย์โปรเฟสเซอร์นักสกอลเชลัยนู้ดที่กรงวัชิงตันดีซีนู้ดที่กรงมงเรียลประเทศแคนาดาอเมริกันที่ช่วยมาดับใบทเวอร์การพัฒนาเตะขยำหนึ่งเดียบชีวิตศาสตร์นุกาพลักโดมีดับนอน รายการนสุขหมายนั้นหายเมื่อเชิญเธอตามขบวนปัญหาเยี่ยมยุทธศาสตร์ปัญหาหายบ้ามันโชคใจเทียบเชิญเหมือนดังทายอย่างไม่เทียบดาวซาแต่คลำซาทลายในขนมวิดีโอคลิปโดนิฮายตือประบอบโลกคนแสนบานยกและทเวจะหัดพอสำอางในขนมกาจับครูนโลกกรรมสขาจางลูกกบุ้งมีอภัยเอกเสสเพียหนึ่งมันคว้าปีกาเตรียมตีระบอบสหกรมออนตรายจิตดาสกาวตู้จุ่มปัวกาจับครูนโลกกรรมสขาในลอย แต่ตัวนางสมนมเรื่องในการเจ้าประกันเลือกคำสขานิได้อาตัยตาประเทศคณะปะสังกูจิตนางจีประเทศจารณาสังกูจิตลูกสามนาซีบานสดเซนเลือกบรรดาสังกูเฟซบุ๊กระบอลโลกกาปิไทยตีมวยขายกัญญาแบบดื้อดองดะแต่เอาระบอบกรงพลุ่มเป็นท่าเมียนจุนจอบจอดปีเนี่ยติดในขนมสมนมเรื่องลูกคำสขาคือประเทศเนเธอร์แลนด์สหรัฐอเมริกาโดนัลด์ทรัมป์นางนายกรัฐมนตรีในประเทศอาลามองในสายอาติกาประเดยองโกลาแมเกล ลูกสามนาซีเลือกอมปีอมนาหามนางทาองกาออนตราชิตหากัตทาไอออไอหนึ่งอดีไอระบบอเมริกบานปรอจมนุยเอาชนะปะสังกูจิตตัดบาริบจอมสคาสละในปฏิกรรมจีดำใบจุยบนดงมาดาทุนเทียนมนุอเมริกาโยดังการแต่ฉบับอมปีเสร็จมนุและทีประเทศทปไตยจำนายรถทาพิบาลปฏิอาลมองบานจุยกระดาปะสังกูจิตในโครงการเรียบจอมกรรมวิธีนโยบายระบบครุ่นตามระยะองการะบบอาลมอง คอนรัดอาดันโนแอฟาวเดชันทำไมนี่ในมณฑลบาลซาวนากาหรือบันดังเตรียมตีอดอนเลยลกกรรมสขาอ่อนในกลายคุ้มลูกคนแซนบานไซประเมียนจิตซาธนะมุนกาสมรัชอรบตุลาการ์ธามันเอาเมียนกาดอนเลยลกกรรมสขาจะได้ขาดได้จงเวอร์นี่ตระบานกิมเมอร์เคืนทาจิกาปลาอติปูริโยอรบันไตรกรุบกรองแต่เลือกอมนักไอกระดิจอรบตุลาการ์ตัวอย่างน้าโกนเซชบองอรบลกกรรมสขาคือกัญญาเกมโนบัชยาโยเคืนทา กะดอเลยปกระบอกเนียงเอาเมียนสไลเพียบลางวิ่งคือรุมปึ้งแต่เลือดสหกุมออนตราจิตกัญญาโยธาบาลสหกุมออนตราจิตดะสมปิดคลั่งหมกเลือดระบอบโลหิตแสนระบอบนี่หนึ่งพร้อมดอเลยกกรรมสขาจีมันคานขยมเซย์บอนเด็ด
อาซีเซรีปีรอดทินีวอชิงตันบานลูในจิตรีมันไรจนปัวปะการนัยอังคาการประเดี๋ยวตัวเนี่ยกษัตริย์ออสเตรเลียลูกเจมเบรติสันคือจิกาอันอวบฉบับระบบกัมพูชีได้เหมือนสัตว์ในกรามการบังกอบบัญชีระบบอังคาบอร์เตน่ามวยลายเนี่ยกษัตริย์นังเจมพลัดกอบเพียบยนต์จนเกิดออสเตรเลียลูกเจมเคลื่อนบ้านตลาดการระบบละหันสารกัดตัวจอบปอดในเกียร์อยากเป็นประมุ่ยชั่นน้ำไปบอดจารกรรมก็บรรดาตลาดการมันมาเราคืนท้าใต้ลูกเทวีจารกรรมออยบอร์เตน่าหลายมันไรนอมเปลี่ยนในคณะปะจีจนกัมพูชีตัวสองอีสานทลายในขนมบันไดสังคมเดลิกรามในท้ายที่ปีไซฮาถาลูกเจมเรกเซนบารมลบจะมาบอชนาวระบบกัมพูชีลูกมันจ้างประกันลูกเจมถาบานโจรมโฆษณาเอาคณะปะสังคุจิตได้บังฮอกโดนไปเลิกกระบวนโฆษณาระบบคณะปะนี่ลูกกบาลทลายตอบธนาองการในอเมริกาขมิ้นพรมแดนรีพอร์เตอร์วิดาวบอร์ได้ถาการต้อนเจตโตลูกเจมเรกเซนนี่จะเสร็จสำหรับระบบตุลาการกัมพูชีมันเหมือนเทวตามการจองบ้านระบบองการนามวยไหลลูกบรรทัดทางองการนี่กู้แต่เปลี่ยนประดายเนี่ยซาฟอร์เมียนไอกรุบฉบับระบบกัมพูชีบัจงเจียเวียงการประชุมเพลย์ฉบับแบบนี้การพิจารณาที่สามสมุยไทยหากลองตื่นองการในอเมริกาขมิ้นพรมแดนมันเจ๊งจากในทางการกอลโตการประจำเจตโตลูกเจมเอริกสันดับพ้นในเกียร์ยาเปลประมุ่ยชั่นนำด้วยตุลาการระบอบโลฮันสันองการในบรรจับตกซากรามนี้ท้ายชื่อเรื่องเหมือนไอ้ตัวยกบานหนึ่งทีมเตียเมียนการดอแรงลูกเจมเจมันตอนประเทศองการในอเมริกาขมิ้นพรมแดนตัวบรรจบการดมอนาซีแปซิฟิกลูกดานิเอลบาสตาร์ดคลั่งถ่าสำนมเรื่องนี้เมียนการเป็นนักปิจัยออมานและออนไลน์ลงมันต่อทาลูกเจมหรือบ้านจับครัวดอยผมเมียนมูลไฮกำเติร์หนึ่งเตยบ้านคมครัวมันดอฮซันออริยาเปลดับบนขายมุ่นเตยบ้านกัดโตลูกสังกัดทนทาองจุ่มนมจุ่มแร่เหมือนบ้านบางไฮพอตังครบกรอนไหลดอยมันเจาะทาประปอนตลาการกัมพูชีคว้าไอกริเพียบน้องสำนมเรื่องเจาะโตนังสไลเพียบเนซาปอร์เมียนลูกทีมตีออยญาโทตุ่มแร่จาวซากรอมดอนเกโตนี่โดยขมิ้นการเป็นเยเปิลบัตรสัญจรระบบโลหิตสายจังหวัดสามมุกมอดระบบคลุนเลยชาออนระเกียบสลัดดมงริคในพรมปิ่งบันรองการิกลนังการกอลโตปีองการสถิมโนจีนออนระเกียบจุ่มวิ่งกาบดันเตโตลูกเจมริคสันนี่มันไรนอมเปียสมาคมอาทองลูกสังสายการณ์นะดัลมันตามดานการณ์ในนิทรายถ่าพอตังดัลลำนางอายกายอมมาปราปรามดามันตกเลยลูกเจมริคสันสับสังตายจีพอตังดัลมันจะบาหล่อลูกมันต่อทากาบดันเตโตลูกเจมนี่จีเรื่องอายุติดถ่อปีโปรสกรรมเพียบระบบพลัดกอเพียบยนต์รุมนี่มันเหมือนเชียมเปิดจารกรรมโดยการจับประกันระบบดัลนางอายกาเลยพอตามเส้นๆได้ทางสำนักอายการบานดักจวบเมาในสับสนตะเกียบพอทางแต่ชีวิตมาเตะสงสัยต้องออกมีในทางพอตามออกนั่งมันเมียนเพียบประกอบตะเกียนามวยแต่ไม่ยกมาดักตุ๊บโดยเจมส์เองโดยที่แน่เรียจีเรียนมวยได้ผู้อ่อยเศร้าสลายเหมือนเต้นได้เต้นลูกแล้วบานตอนตีตุ๊บจะโคตรดอกมวยน้ำน้องในวัดสมบูรณ์หรือก็อำเภอหรือบ่อลูกมันเปียกความตรงนั้นพอเช้าแต่สำนักอายการยกตัวเช้าประกันโลกมุกเต้ลูกเจมส์เรกสันอายุ69ชั้นตระบาลนายาโทกรมพมปิงจับคลุ้นกาวไปตามคายมิถุนาชั้นปีปอนดับพรมปีกันลองตื้อกลายเป็นลูกบอลปราบปราอุปกรณ์ถอดรูปเลือกกะหรือหายถากร้นดับไม่ถอดวิดีโอสกรรมเพียบโฆษณาทางไอจังกร้อยระบบคณะป่าสังกฤษขนมเล็กในพรมปิงลูกเจมส์มันปฏิเสธในขนมสาวนาการท้าสกรรมเพียบดันลูกบอลทเวกาไปเปย์กันลองตื้อมันเหมือนจิการทเวจารกรรมเอาไว้หลายกับปัญไตจิการอนุวัติวิจิจิเวนกษัตริย์ตะวันตีลูกมาเจ้าท่ากลุ่มมองในการเทเพียบยนต์อากาศานุคือดำใบเกียร์กรอบทาวิกาชูดอปอร์ตนึ่งกุมารใครกรอกรรมวิเชียร์ดารุ่นเลยกลุ่มน้องสมรามตายปั่นหนอให้ลูกกบาลสมโตโลหันสันโดยหายได้บัตรสัญจการเงียดลูกมันเทเวกันลองมอกปักปอดดัลมกมดระบบรัฐาพิบาลกรรมวิเชียร์นุตุ๊กจียังหนาแฮดพาวระบบลูกเจมส์นี้มินมินอัตพลไว้ดอลการสมรักระบบองจำนวนจุ่มเรียหลายดอยจากกรอมบันกัดตัวไอ้ลูกจวบปนทะเลกีริยาเป็นประมวยชั้นน้ำปีบดประมวลประดมปอร์เมียนเชียร์ดอลไอเทเวอันตรายดอกาการปีจีดตั้มมิตราบุญรอยสายสับประมวยหนึ่งมิตราบุญรอยสามสับประมวยในกรอมประมตอนตลาดกากัดตัวลูกเจมปีบดถวยจารกรรมปันตายสถาบันยุทธวารองการิคนท้าสัตว์ในกรอมอัตพลโยบายนี่มันบันมาเกี่ยวจะบาดเจ็บหาตาลูกเจมถวยจารกรรมไอ้พเนงเงียบบอร์เตหรือประเทศนาไอ้เป็ดประกอบหนุกองค์การคลอมเมอร์สเทมโนออนตราจิตจูมันไรบอยเวงอาอังถานิจิกรมห้องชโกกนำประปอนตลาการกัมพูชีปีโปรบัตจอดเลอลูกเจมเข้าปีกาเปิดจังสรองดำนางอายการขมิ้นพอตางครบกร้อนดำใบบังให้ปีประตเพียบระบบลูกเจมหากจะกรอมเวงเทวตามตายบัญชีนโยบายเจียงกาปราปราชันเตียนสัตว์ระบบขลุ่นนายโยรองนทรบรรทุกไอการดำบอลอาซีในองค์การจูมันไรวอชลูกฟิโรเบสันพลังถาตลาการกัมพูชีกัดตัวได้เหมือนจำใบเมียนองแฮดเปิดประกอบลายหายสากรามปนเตียตโตลูกเจมเรกเทคสันชื่อเรื่องนโยบายดอกเกตตกเจมมันรจะหายลูกบันไทม์ทางขนมสำนมเรื่องนโยบายแบบนี้ตลาดการกัมพูชีขมิ้นเอาไว้เข้าไปตลาดการประเทศเวียดนามหรือกุเรคังเจิงหลาย
hai lục chủng rừng ở đồng bọc khám hồng bình, bánh chốc thuê cho rừng cam lục chèm lệch sân, nâng cọng cổ xa lục, đòi đó là ngược gọt chèm bằng toàn, nâng đòi ăn lẹ khán, prom trang lục chào xa cọng bằng tiết tố này phong đài. Bạn luôn đến cái nhà chị tìm mới thấy, chung chết đám phía tạch rô nơi phía xàn. Sắm đài cái bà rõm bị phai nạc bằng cao khát thầm mây, đài rõ bọc cổng phân bình cổng dọc sốc có nhét khát môn đồ gửi, nâng sốc lùm phát khát rõt nạ gửi, cho bạch bằng chỗ khía bằng cao chìa rõt tà bá khát thầm mây mũi nơi phía khám bốc này. Ta mùi hát ở vậy khá, đài nôm ở chung chết đám phía tích nơi đồ môn nút, miên cái bà rõm chụp phụ bánh hà ní. Ta môn tay nơi rõ bọc lô hôn xèn, miên cao bỏ xa lại dàng nát chụp phụ chìa rõt nơi đồ môn nút. Bà xôm lô niên rộng chạm sạp sẽ kể đề cao quý sạch trong vườn như rừng ní, nơi cao cao sai bọn mình chạm thay được phê bọn tích tiết ní. Bà xôm bỏ cùn. Bà lô nên chỉ tìm một rây nếu bị phê nền nẹ khóa mơ bánh hà sẵn công lực lang thà ca đo hột sự phơi rồi bọt tầm năng đi khả nạp bà sẵn khói chiệt lục dạy một phần như đất. Miên chết tầm năng này dô bài thông chứng ca nó bọt chạp bạp. Cả lực lang này bần tọa bìa nhà thô khăn tuôn cốc bàn đo hột sự phơi chạy tràn các bà rồi bọt lục dạy một phần như đất. Các bị thay tìm mươi cả nhà đòi bọt phùm sai nâng chai chai lụ nở tam tộp lụ sự phơi khám hẹt phòl thà khả miên ca nở nhạt. Nếu bị phía vầy khả mênh lụ hông vị tu lực lang thà thuê cho bạc tài tam chạp bạp đầm rơi oi nhạc nịpôn sự phơi trời sna xong ca nở nhạt bì cửa xuống vào bật thoa nâng bởi chất xa lập bạc. Rước cửa xuống ọp rùm đầm bây phần ẩn mơ khlâm xa nâng ạc ra vật đấy có bàn tay ở nhà thô có mình cố tăng rằng châm phô tay mình rơi cả nạp bạc bạc trang phê nụ tì. Sắp ngày này, miên sự phơi chạy tràn đà là bàn bọc phông mình bàn xong cho bạc ảnh nhạc cầm phông tay sẽ ra cho lụ nở lưu thịp xa Campuchia. Lụ mình tham tha bà xanh chia lụ giam phô nhật mình mên chia mình rơi cho nạp bạc bạc trang có bà hai chia mình miên bánh hà vầy lời. Bàn tay đòi xa tay lụ giam phô nhật chỉ nên là vô bài bạch chẳng. Nhưng ai đòi xa khlâm xa nơi sự thơ nụ, rì khôn rà thạp hi bà. Nếu bị phía bây khám mênh có chất tốc chấm nát ca rà bà nhà thô ní, cứ chia ca rất bắt sân sở đầy phía căn đại thôn thô bằng thay em tiệt. Chúng ta đã điều chỉnh được nông vật thể thay được với sản phẩm tạm rích kế bác đại áo ở nhà sở xê, nhà nếp phốn cứ còn nên sức được nông ca sở xê nếp phốn. Tụ bây chỉ không nây sở thạp bản ná, nhưng không nây khôn được mấy cái đó cứ kế ai bỏ. Chẳng hạn, để lại cho kiếm được khuyên thác ca để rất ô dù tập thâu, rồi bỏ lúc gian còn nhờ rất nít cứ viên mình cả thạp bí giang để chăm bờ khớn. Vì tìm mối cứ với ai bản đà mà công ty nây nó không tập thâu nắng, ai nâng miệt ca tị tiên đi khôn bảo thạp bí bà này chẳng hạn. Cô thòm đá để cả nà dừng mình ปีนี้ซาโลกยานปอนยรัตกว่าที่สมาชิกในคณะปะสกุลเชียร์เตียนจังอันนี้ที่อาจิมูระไฮต์มุ้ยได้ทุกเราอ้อยปัญญาโทนั้นเป็นการระเบิดสะเพาบอกว่าจังนะปัญญาตัวใบปีนี้ก็ได้ยินเรื่องเกินทางการระเบิดสะเพาไอ้ดำใบโยตุกระเบิดอันนี้คือที่อันนี้สุดที่เตะได้ตาแต่สมัยสัปดาห์นี้กิจการแต่เป็นเจนจากสนามบอลสิ่งสิ่งนี้คือท่าน่าตามประเด็นบุกสืบเพื่อดำเนินจำลองเชิงทางจากข้อวิสัยของการสัตว์ชีวิตหนึ่งการดิจิทัลสังคมชีวิตเมียนจำนวนหมดเผ
ปัจจุบันในสิบเพย์ดังนกของปงเรศาตกเชื่อมันดาฮซันในมันตีวัปทอนนึงไปเจ็ดสลับปะอริธนิพนธ์ปิงอาซีจะได้มันไอซอมกาชลายต่อปีอาบิบาคันตัวโกกลูกไอคอนเชื่อนนึงอาบิบารองคันตัวโกกลูกปางลีดาบานเต้นในทั้งไอติปิกัญญาโดยโทรศัพท์ลูกเตียงปีผมเมียนในตัวตัวเชียงยานากระไดอาบิบาคันตัวโกกลูกไอคอนเชื่อนบานปราบซาปอร์มิ่งของสวบท้ามูลให้ดาวอันยาโทรเจาะโปรโมทสิบเพย์ดังนกคือดอยซาแต่ขมิ้นจะบับอันยาปีกระทรวงวัปทอนนึงไปเจ็ดสลับปะทำเรือล
บัญชบสกรรมอภิเษกใจใจสิเพลในเตียดแต่เจ้าหน้าการในนี้แนะนำเปียกกระทรวงอุปถัมภ์ในวิจิตรศิลปะโลกไทยในระดับชาติอังทาโลกเหมือนบานดังการในนิติชมตัวตลกอ้นในชาในนี้ในสมรภูมิให้มุ่งหนึ่งปีง่ายกูเรียนไปสกัดตามไปแพทย์อาจจะมองว่าอย่างอัศวินจะตื่นสำนักไอ้สมัยจะสำนักสวยสมศักดิ์นะบาทอาซีสไรมันไอ้สมการชลายตอบไปลงยันปนยรบานเต้ไปกรณีนี้จำนายมันไรจนปนในคณะปะสังกฤติโลเฮงสับสานอาหารถ่าสิบเพลนี่เติบใจไรบานจำนวนการลงยันปนยรบปมใจใจประมาณทั้งไงนี่ตีหายเหมือนจอนไรบานใจใจตุลุ่มตุลีนอะไรลูกก็เหมือนบานดังปีคลำซานในสิบเพลนี่ได้ตัวท่อนได้เขาบอกกูมองกับกูก็ทำเป็นได้เวียนคลองกัดกระตือในน้ำจะน้ำนี่ฉะนั้นไปเป็นแล้วเป็นแล้วให้มวยดำใบดำจับในสายเชื่อปัญหาสังคมนโยบายลงรัฐเมียนี่มีประสาทาจะนัดการบริหารโทนี่คือมีตุ่มน้องสลายหายบัตรกรอนตายเลือกแฮตพอลทาโดยซาการบอกปมสิบเพลนุคือมีฉบับอ่านอย่างนี้คือมีครบกรอนดัดไอเดตัวยกบานลาย
ลูกบรรทัดทาสปอร์ตครุบรูปมินสัตสไลพีบขนมกาสเซนบะปมสายกมอ้ายแต่ป้าปอร์ตสัตเนดตีลูกโยธาวิธีนการบวชญาโทคันทุลกงนี่ประหารเจียมเหมือนเจียปัญหาระบบรัฐบาลตีบัตรสัญญาสุพรรณมันมีไอ้ได้จีการริกวนได้บรรทัดกวนจีการผังหางโคกับนับนู่นว่าเพียงเกิดทางการเป็นอสุพรรณนี่วิ่งเข้าจับจังสรงหายวิหารดูจีทเวกาทเวอไอ้ประเมียนทะเลกาคอมปรังไตรอบกงทำไมเนื้อเปลี่ยนนะกุดนองกาตะเซ่เซ็งๆนะอันนี้ทอกูแต่ปังหางบานฉบับในเรื่องสำคัญปังหางถ้าตาสุพรรณมีในยีอัมพีไซคลาบก็ปังได้บัตรสัญญากรแต่ในยีท่าสุพรรณบอกปมได้เหมือนมีการอันอย่างปีกระซุ่งปีไอ้นู้อันนั้นมันซ้อมสอบเตี้ยบสุพรรณกี่กระกรมในการตะเซ่สุพรรณกี่บอกปมในสำนักบานในเขียงในสกมายในตะเซ่แต่เขียงบอกปมในออสเตรเลียบอกปมในอเมริกาบานในบานจังเหมือนอายอฉบับนั่งเมาในยีแต่เลือกการคดแข่งในการบอกปมเพิ่มความเอาจากการตะเซ่แบบปะปอลหรือแค่ติยุกี้หรือปะไปดีปะท้ออย่างนึงเขียงมายังกระทำในวิธีเรื่องการเรียงมันเอาบอกปมนั่นนะหรือก็เรื่องอาหารพีไอเซ่เซ่บ้างจำนวนการระบายงานโทนี่ก็ตรายบานเนี่ยเลยเฟซบุ๊กอริคุณพร่องเปรียถ่าญาโทมีนจตนาเรียงมันไอประเคียบพรสแกดังหนึ่งยศดังอันปีเรื่องสังคมจิตโปรการลุสิเพิ่มสอบสายภายในกำหนดใบเกียร์ฮามคอร์คณะสลาเยฮอสลาเบียสอบสายเปียกปิ้งประเทศหนุ่บ้านโลนี้จะเตรียมมาไตรโลนี้ตัวบ้านสับปอร์เมียประจำทั้งไงได้เรียบเรียงชิวนักชมาตินสักระยะไปรอดแทนีวอชิงตันเชียร์มันต่อไปในโซมจริงโลนี้ลงจำสับสิ่งใดกับสิ่งที่ในการประชาบอยยังในเปย์บันทึกนี้บาทลุ้นเงินกันยาประยมันแอสดาบกิติเมตรีในขนมกาซาชีบันโตแต่เดือนนี้ยึดขยมเมียนสกเรดิกาปุษดามวยจำนวนพันอ่อมปีสหกุมจุนจิตดาวเพื่อแตกแคดเพื่อสานสนาออยกระซูมหาปติลุบกลุ่มรูปบังการแคดทำไมลอยปุกวัดโยธาหนึ่งปวยปะปอแดนจำรอกสัตว์ปรีจุนจิตดาวเพื่อแตกจำปุ้นภูมิสมรกรามแคดรอตนาคดีมันเป็นเจ็ดนางยาโทก็ประจุมประชีพรอดเรื่องลุได้ปรีสหกุมประชีพรอดากรายนิลมันตัวสำนองปีกรมหนตุ่มนกเวรียกิสินีเซซานกรามปีแคสเซนไตรสนาญาโทสานซองเพลย์หนึ่งมันดูสกปรกที่อาติเพียบหาในจงกรรมวิธีลูกเรียนนักบาสดับบัวเมียนบรรจบสมัจจิอ่อนลูกเรียนสับกับสายระบายยึดช่องได้เมียนชีบันตอบันตอบติดติดโดยต่อตื่นสักใดเรียกาพฤษดาบาดจุนเจ็ดดาวเพื่อแตกรูในเพศานสำนายกระไรบารอมปีพายนกาบองการแคดทำไมได้บอบกรงพรมปิ้งกรุงยกสกอเนยแคดมนโดเกรีนังสกลมพัดแคดรถแรกรีจบบัตรบรรจุคณีบองการจีรถบาลแคดทำไมมวยปูเกบารอมเจ็ดหากาบองการแคดทำไมนี่นังปะปอลทุนโง่ดอดแดนจมรกสัตว์เปรย์จำนวนใบกันไหลได้กรอบระดับเลือกเตะได้รบสายหักตาได้จิมูลฮัตนอมอากาศวิบัติในคลีการทอยโจ้ต่ำหุ่มในปรีเชื้อนังปะปอรอประปอนเศรษฐกิจจุนจิตดามเพื่อแต่จิตดามจุนจิตดามเพื่อแต่จรูนในคันรถนาเกรีนังคันมันโดลเกรีออมปิวเนวอาร์บอบกรงพนมเปิงปิจารณาลังวิญออมปีกมรูบการคันทำไมได้ปุกเกจัดตกท่านังปะปอรทนโง่ดอกแดนจมรกสัตว์ปรีสายโป๊กแดนจมรกสัตว์ปรีลมพัดนังแดนจมรกสัตว์ปรีพนมปริดาจีจมรกสัตว์เปรย์กับรอรูนเนอร์โดยจีสัตว์ติ้งนังสัตว์ดอมไรเปรย์เจดามปุกเกกธากาบองการแคททำไมจีมันพอดปีปุกริปไตได้สร้างซองแฮทาราชดาสมปวนบอมไลได้เปรย์อาเพระเตจีสมบัติไอกระจนระบรอดนังกรรมสิทธิ์ไอกระจนรีไอกำนานประชีพรอดจำนาสกโจลรูนเนอร์ก็เกิดมันพอดปีกาการตนเตียนได้เปรย์อาเพระโคชบับนังการแต่ริทอมลังตีประสาบมณฑลสหกุมจุนจิตดามเพื่อติดแทนมณฑลกรีลูกกลางตัวล้าออดดังในไทยตีตีคายกัญญาธาจุนจิตดามเพื่อติดพญาพาลในเกรียดดาลตัวดอมนังธาก็สู่มหาปฏิเมียนกมรูบังการแคทมัยในดับบอลปุกเกกับปวงรูนื้อได้สมบูรณ์แต่ดาวทนเทียนพอมาจิตลูกธาญาโทแปะปอนกูตาปิกรุยบอจิมวยหนึ่งประเจี๊ยบรอดหนึ่งจุนจิตดามเพื่อติดในมูลธานุออดบานกรุบจงจุ้ยนังกูตัวยกสำนองโปรบปุกเกจะดอสไรในเครียดาจุนจิตดามเพติกในแต่ควอควายอมปีวิบัติบำไรกสิพอคเมียนตีปสากากับบำพลายไปเชื้อวิเวทในทลีนังอาชีวกรรมรายมีเขาฉบับอั
ในมันตอนเมียนวิทยาการดอสไซยุยรอเดลอยบายจินวอมคณีมอพระดาวอารมณ์เลยกำรงบังการขัดทำไมได้ปุกเกมันเป็นเจ็ดนูตะวิ่ง การทุ่งสระตรกาทุ่งเฮทาริจนาสมบัติจันจึงเฮทาริจนาสมบัติแตงบุมานนั้นผู้ชนยืนเหมือนกับเชอร์เต้มันปมพลายสัตว์ไพรเต้สุธายิงตะเทือนนั่งหน้ายิงตะเทือนครองไพรตะเทือนครองไพรไม่ใช่ตาแค่บางเหตุท่าธนาสมัยกอบปิจารณาลังเว้นรองเตี้ยต่อใบอ้อยเจริญเพียบในไพรเชอร์นั้นอ้อยบางกงวงธนาสมัยกอบปิจารณาท่าตาผู้ชีพรสปัจจุบันนั้นสันเพียบปัจจุบันนั้นสมฤกษ์ก้าวมีแค่มือเตี้ยหรืออ่ะการนักกอดปากกาเนื้อดำบอลนั้นขยมเคยภูมิศาสนั้นคือ
ជនជាតិដើមភាគតិចរស់នៅក្នុងឃុំសេដាស្រុកលំផាត់ខេត្តរតនគិរីលោកច្រោតកលបរមថាការបង្កើតខេត្តថ្មីនិងអាចបង្កើតប្រព័ន្ធរដ្ឋបាលស្រុកក្រុងនិងឃុំថ្មីៗជាចារទៀតដើម្បីពង្រីកការគ្រប់គ្រងអំណាចប្រសិនបើការគ្រប់គ្រងរដ្ឋបាលនៅតែប្រកាន់បពុនិយមអំពើពុករលួយ នឹងធ្វើឲ្យប្រជាពលរដ្ឋកាន់តែជួបការលំបាកមួយកម្រិតថែមទៀតខណៈដែលបច្ចុប្បន្ននេះកំណើនប្រជាពលរដ្ឋចំនួនស្រុកថ្មីបានទៅកាប់ទន្ទ្រានដីព្រៃយកដីពេញទំហឹង បង្កមានផលប៉ះពាល់ដល់មុខរបរចិញ្ចឹមជីវិតជនជាតិដើមភាគតិចសត្វដែនជម្រកសត្វត្រីដែលសម្រាប់ជាងទុកជាដែនជម្រកសត្វសម្រាប់ឲ្យសត្វទោះនៅនឹងជនជាតិដើមភាគតិចរបស់យើងខ្ញុំនឹងគាត់អាស្រ័យផលវល្លឬក៏កន្លែងវាគូគួយកបីហ្នឹងណាបងតាមមួយប្រៃឈើយើងកំពុងតែតិចធំកាលណាយើង ធ្វើបង្កើតទៅវាអាចនឹងអាកាសធាតុវាក្តៅអាចអស់ព្រៃឈើចឹងខ្ញុំសោកស្ដាយព្រៃឈើចឹងណាការពិចុងខែសីហាឆ្នាំ2018រដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងបានស្នើទៅលោកហ៊ុនសែនសិក្សាអំពីលទ្ធភាពបង្កើតខេត្តថ្មីបន្ថែមចំនួន2ទៀតខេត្តថ្មីទាំងពីរនោះគឺខេត្ត1ត្រូវបំបែកចេញពីខេត្តកណ្ដាលនិងខេត្ត3មួយទៀត ត្រូវបំបែកចេញពីស្រុកកោះញែកក្នុងខេត្តមណ្ឌលគិរីនិងស្រុកលំផាត់ខេត្តរតនគិរីស្របពេលដែលបច្ចុប្បន្នកម្ពុជាមានខេត្តនិងរាជធានីចំនួន23នាក់នាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានឆ្លើយតបថាការបង្កើតខេត្តថ្មីនេះផ្អែកតាមការពិនិត្យលើស្ថានភាពភូមិសាស្ត្រនិងស្ថានភាពប្រជារាស្ត្រជាសមត្ថកិច្ចរបស់ក្រសួងមហាផ្ទៃដែលបានស្រាវជ្រាវយ៉ាងល្អិតល្អន់មុននឹងដាក់ជូនសូមសេចក្តីសម្រេចពីគណៈរដ្ឋមន្ត្រីលោ
ไอ้กระจุนมันซีจำเริ่มแต่เลือกการศึกษาสายเกี่ยวกับสายหนุ่มตีลูกบรรทายทาถนัดดังนอมจิตเมียนกาตะตัวโคตรกระปุ่มจมพูดจูกเวสนาปฏิจิตเรื่องกาบองการรัฐบาลขัดทำไมนี่ ตอนนั้นลือทับปากกาทับเทือนบัดปองปรีเชยอันทั้งหาดูจิวเวจิวเวียดเกิดตา ตุ้งจะเทนิยมคลังนะมือเตอร์รัฐบาลแล้วเวียนมันปานสมัยก่อนแต่ไอ้จนโมยนะฮะนั่งเวียนมันทำเตอร์ตีไอ้แค่รัตนากรีมโดนกรีดไปหมดโดยเฉพาะขนมแคสต์ตึงไตรได้ดักรอยบ้าปานต่อไปเตอร์บานอากาศสุรัตนากรีมโดนกรีดนั่งไอ้ต่างไปจำนวนประโคนนะสำหรับเรื่องรถออมเซียนุมองไปเลยบ้านไอ้โดยเฉพาะแค่บัตรปองไปมุนมองเวียนเวียนวิซาลพิบทมทียังบ้านเวียนเจงอีกแค่ตีเวียนเจงแค่บัตรปองแค่ไปลึ่งตั้งแต่ยังได้ เวียปะปลายปลัวเติมตามสถานอภิเษกสลายในการริจมร้านบองปฏิเชียไทยบอกว่าปากการิจจอมหายเวดดับไปไอ้ดับไปพอจมดังบอกขึ้นพอจมดังเกมปากกาตีดับไปเวียบอกการประสัดเพียบในการครุกครองแต่ใจจะโตนำปัญหาในตาประเทศสมาคมในสัตว์ปัญญวรขมาลูกมูลส่วนนี้เกิดท่ากาบองการขัดไม้คือจะกาใจดับบอลเคลียร์กันกับนั่งบังกอกาบัดบองในประจำโนชิดอย่างจาน นั่งเติมจำนายทวิกาจิตดับใบบำราออยประปอนรัฐบาลกรุบกรองระยะเปลี่ยวลูกบารอมทาอาญาโทดัดกรุบกรองขัดทำไมอย่างนุอาญยังปราอำนาจปราพอประหยัดตัวคลุนบังกออัดปะปอดอสิรูนเนจิมูลธาระบอบเชียประวัติ นั่งวิบัติสังคมแทนจิตการจะรถถ้าบ้านมาทมตั้งปีตั้งปีหนักจิตเราโหตลอดหนักเราจิตอันนี้จำนายเลยอัตยาบาจำนายเลยอัตยาแต่ให้มนุษย์ในเครือการนึกน้องนั้นที่ชอบมึงเคยนักปิจารณ์อ่านออนไลน์ไม่ได้ตามไม่บาดตุ่นจีหรือพุ่งจะว่าไอ้จังเด็กมาหนำนายจะอ่อนนั้นก็เลือกแต่ปลาปลาครูบาเลยเนี่ยต้นสาวอาเกลิคาติกาสมปองจุนจิตตามเพจเต็กกัมพูชีลูกยุนโลร้องโยธาประสันปากาบังการแคดนี่ขมิญยุนกาจะมาหล่อนั่งปะปอคลังดาวอัตสัญญาณจุนจิตตามเพจ
ประปอนจึงจำชีวิตระบบประชาปรัชญ์มูลฐานดาวเมียนจิวเพียบเปิงไปจังสรงเตลือทนเทียนทอมจิตลูกทาเตตเพียบนโยบายปัจจุบันหากมันซอมซอบจำพวกการบังการขัดทำไมหนุ่มตีหายสหกุมจุนจิตดาวเพียบเต็กสนาอัลกสูมหาปฏิปิจารณาลังวิ้งนังโซมอัลบาลจำฮอเสรีเพียบเป็นลิงตลอดจุนจิตดาวเพียบเต็กขนองกาไปกลัวหยบบ่อสู่เด็กดาวเตลือปัญหาแตงนี้ เรื่องไปให้ดอยมันมีนย้อนอาการชปาโลมีอายนังมีนกาปะปอลครั้งตลอดอาตสัญญาณก็โดยจีปปอนกรบกรงนังปราประได้ทีพรำแจงทนทีนทำชีระบาดจนจิตดามพิติกไกลนี้ให้ได้จนจิตดามพิติเจอนาโซมามีนกาพิจารณาลังไปลูกโลร้องบนทานทาสกอเนกนังสกลมผัดจีดับบอลสมบูรณ์จนจิตดามเพติกรูนื้อโดยจีจนจิตตุ่มปวนพนงกราว นังจุนจิตดามเพียรเต็กลาวได้ปุกเกเพจร้านเมียนจีวเพียรเปิงไปหรืออนุพอลทุนเทียนทอมจิตใบประไว้ในนังทัวกาสิกรรมจำกาวจุมจิตดามลูกทาขมิ้นฮัดพอนามุยกู้บังการขัดทำไมหนุ่มตีโปรจุนจิตดามเพียรเต็กจิตร้านในใต้ประชมปัญหาเศรษฐกิจแฉะจบนังบัดบองมุกระบอจึงจำจีวิตพร้อมแจงการเมียนวิบัติในทะเลจิตดามตมรอมเมียนกาบอมใบรอดบาคัดนังกรบกรองในทะเลในดับมอนุติด บาดจุนจิตดามเพียรเต็กตมปุนรู้ในภูมิสมบทกล้อมคุมเสดาสกลมพัดแทดรอบนาครีสัมดายกาบรรสบายจิตในกริยาตาลัญญาโทมูลฐานหนึ่งเมษากุมบานยุงยงเอาดับภูมิจิงมรอยกุษาโจรวมลุกในปรีในขนมแดนจำลองสัตว์ปรีลมพัดจำนวนปีร้อยหกสิบแปดตาในภูมิทายาโทภูมิหนึ่งเมษากุมบานในเยตการประเชียบรอดในขนมเกยประจุมุ้ยกาปิดหายตีสามสับขายเสียหาเอาประเชียบรอดเลือกได้ความโตหรือก็เหมือนความโตเลือกการในลุกในปรีอภิเรนุมวยหิตาดอมไลปีร้อยห้าสิบดอลลาร์ลังเต บาดปีรอดเทนีวอชิงตันลูกตังสารดาอริกาพุสดาจูบุญปอร์เมนีบาดปูรอดรุ่นในภูมิสมุทรเขาเตรียมตีเอาอิสลามดบงแคโรไลนากรีเซิร์ฟอังเกตบันตอนเตลือสกรรมอภิเษกติ้งลุ่ยขนมแดนจำลองสัตว์ปรีลมพัดเชียงปีรอยหิตาเจตมัยเตียดการเตรียมตีนิทเวลามันต่อปีเนี่ยภูมิประเทศเคยไม่ภูมิสมุทรเขาลูกคำพอสวัสดิ์อนุภูมิหนึ่งไม่สหกุมบานในเย่ในจำปูมุกปูรอดเชียงมรอยเนี่ยการปีทางไอตีสามสับขายเสียหากันลองเต๋อ ดาวชมรอยเอาปรัดโจรวมลุ่ยไปต่างอ้อเฮาอย่างนี้ท้อหนึ่งถึงเนียมมันเอาเนี่ยภูมิหน้ามันเนี่ยมีนโตหนุ่ยลอยจนเจดามเพียรติกตุ่มปวนหนึ่งเจดามมันดังมันเนี่ยรู้ในภูมิสมุทรกล่อมลูกช้อนพลาเอาดังในไทยทีมวยแข่งกันยาถาเนี่ยภูมิใบเนี่ยบันปัดดังเมดายดับบันดังเตอร์ดำนางอายการอ้อมสารนบงแครวตนาคริจิบันต้อนดับใบปัดดังเมภูมิอนุภูมิหนึ่งเมษากุมปีบอดหยุ่นยงเอาปรัดลุ่ยไปอภิเรศขนงแดนชมรอกสัตว์ปรีลมพัดโคชบับ ลูกท้ารหดมาตุลเปนิปริสหกุมภูมิสมุทรกล่อมทัดขนงดมอนพนมอัดรหดอพนมหาวได้ชี้จำรอกสัตว์ปริตรเกกับเชอเมียนดำไหลออกจังสรองนังกำปงสำรกกับตันเตรียนยกได้ลุ่ยเชี่ยบรรทอมบรรทอบลูกบรรทันเตียธาเนี่ยภูมิได้บานตลอดตีตังกับตันเตรียนนุประเทศเคยกำโนเชอเปียบปุ่นได้บรรสอลตกเจ้าขนงดมบอนพนมอัดนึ่งเตรียมลดกำจีเจ้าดำใบดำดำน้ำ มากกว่าสูตรการปีจนมาสั่นใจลุ่ยกอดเห็นเทียนเนี่ยอันมีเรื่องไอ้เด้อย่างนั้นนะมากเกี่ยวกับปฏิกิริยาเขาอย่าเลยนั่งเฮโยเฮโยได้นั่งตะลุ่ยประทายเดียดอันกราบอันยาเท่าได้กอดมันตุ๊กสกัดเขาไอ้กอดอารมณ์ลุ่มลุ่ยไปไอ้ยุ่นเขาอย่าเลยนั่งกอดโยได้นั่งตะลุ่ยเดียดส่งไอ้สมนัยลุกช่วย บัดจุนเชดามเพียรเต็กตมปวนมาเนตเตียดรุ่นเนื้อภูมิสมุทรกล่อมลูกแก้วขวางเลือกล้างถ่าปริษหากุ้งภูมิสมุทรกล่อมทัดเนื้อจำนวนโอเมงชอบเลือกภูมิไก่สันรหดดอจึงพนมอาตรเกี่ยวกับจันเทียนเอาคลายตัวเชื่อวิรหาวฐานอ้อประมาณพรำรอยเหตุตาเจตมัยเตียดลูกท่าปริเนื้อดมอนุเชียตีสนาอาศัยระบอบจุนเชดามเพียรเต็กตมปวนจิตรานจำนวนหมกหายกำปุ้งวินิอันไรอย่างสันทักสันทวบโดยขมิ้นกาตุกสกัด ลูกบารมฐานเกลียดแดนจำรอกสัตว์ปรีตรบานกรุกรองจิตกรรมสิทธิ์ไอปิชนเนี่ยภูมิเนื้อดมอนุบานรองตกเวทนี้สับกรุบแบบอย่างโดยนำไปปวดดำเปิล
กี่ยวกับเตี๋ยกับต่อต่อหดต่อเลยนะอ๋อให้ตีอ่ะตีจะก้มหนึ่งซอลหนึ่งตีอภิอภิเรนังบัวจะจิตจนตะลุ่ยเตี๋ยมีภูมิก็ไอ้ใช่จังจะมีภูมิบอดเตี๋ยไปมีภูมิยืงอัดกุดกูต่อนักุดโกนจาวยืงเต่าหมกព្រៃនៅចំអស់ហើយគេមានមនុស្សគេបំផ្លាញខលខូចបំផ្លាញព្រៃជួយអស់កតិចមកនោះខ្ញុំប្រាប់មេភូមិមេភូមិមកគុំខ្វល់អីអាស៊ីសេរីនឹងមិនអាចតទៅមេភូមិសមុទ្រក្រោមលោកខំផសវ័តដើម្បីសុំការបំភ្លឺការចាប់ប្រកាន់នេះបានទេព្រោះទូរស័ព្ទលោកមិនអាចតទៅបាននៅថ្ងៃទី1ខែកញ្ញាចំណែកមេសហគមន៍ភូមិសមុទ្រក្រោមលោកឋានមហែលបញ្ជាក់យ៉ាងខ្លីថាលោកមិនបានចូលរួមប្រជុំឲ្យពលរដ្ឋលោកដីព្រៃនោះទេរីឯសហគមន៍ការពារព្រៃឈើភូមិសមុទ្រក្រោមក៏រំសាយចោលតាំងពីឆ្នាំ2017មកម្ល៉េះខ្ញុំបាត់ដឹងបងបងបាត់ដឹងថាដីជំរកកាត់ដីលំកាត់អីទៅណាខ្ញុំដឹងព្រោះយើងបានតែទីឲ្យយើងអត់ដឹងយើងដឹងបានថាដីអាក្រាកលំកាត់អីខ្ញុំក៏ដឹងបងព្រោះយើងអត់មានពួរតលតជួអាញាធរគេបានដឹងមេឃុំសេដាលោកអង្គប៊ុនធៀងបានបដិសេធការចោទប្រកាន់នេះលោកថាបច្ចុប្បន្នពុំមានការកាប់ទន្ទ្រានដីព្រៃក្នុងដែនជម្រកសត្វព្រៃនៅតំបន់ភ្នំអាទិត្យទេហើយអាជ្ញាធរឃុំមិនបានទទួលព័ត៌មានថាអាជ្ញាធរភូមិនិងមេសហគមន៍ប្រជុំពលរដ្ឋរឿងលក់ដីព្រៃនោះដែរតែមានប្រជុំពជាពរដ្ឋមានកັບព្រៃឯណាហើយលោកអាយចេះតែថាពីខាងក្រៅខ្ញុំនៅនឹងព្រៃឬអត់មានតំបន់ភ្នំអាកនឹងវាអត់មានពីណាតកັບទេឥឡូវតើមើលវាអត់មានតែតាំងពីឆ្នាំទៅនោះវាមានដែរឥឡូវគេរុះរើចោលអស់ហើយជាតំបន់អភិរក្សសម្រាប់កាត់ព្រៃសម្រាប់ប្រើឈើប្រើប្រាស់កាលពីចុងខែកក្កដាឆ្នាំ2017សមាជិកសហគមន៍ភូមិសមុទ្រក្រោមរកឃើញឯកសារទិញលក់ឈើមូលខុសច្បាប់ក្នុងដែនជម្រកសត្វព្រៃលំផាត់នៅចំណុចភ្នំអាដែលមេភូមិឈ្មោះខំផសវ័តនិងប្រធានសហគមន៍លោកឋានមហាលបានផ្តិតមេដៃលើកិច្ចសន្យាលក់ឈើមូលក្នុងព្រៃនោះទៅឲ្យឈ្មោះជនជាតិវៀតណាមក្នុងតម្លៃ 15,000 ដុល្លារអ្នកភូមិថាឈើដែលកោអាជ្រាករួចនិងឈើមិនទាន់អារំលំមន្ត្រីពាក់ព័ន្ធទាំងនោះមិនអនុញ្ញាតឲ្យជនណាមានសិទ្ធិដឹកឈើចេញក្រៅពីអ្នកទិញនោះទេនិងចាត់ឲ្យកងសន្តិសុខជិត10នាក់យាមកាមនៅទីតាំងកាត់ឈើនោះទៀតផងលើពីនេះទៅទៀតអ្នកភូមិមួយក្រុមបានដាក់ពាក្យបណ្ដឹងរឿងនេះទៅអាជ្ញាធរជំនាញនិងតំណាងអัยការខេត្តរតនគិរីជាច្រើនខែមកហើយតែមកទល់នឹងពេលនេះគ្មានលទ្ធផលនោះទេមន្ត្រីសម្របសម្រួលសមាគមការពារសិទ្ធិមនុស្សអាត6លោកដិនខាន់នីពន្យល់ថាបុគ្គលទាំងឡាយណាដែលញុះញង់ពលរដ្ឋឲ្យប្រព្រឹត្តបទល្មើសឧក្រិដ្ឋគឺជាទង្វើខុសច្បាប់លោកថាពលរដ្ឋទាំងឡាយណាដែលរំលោភទ្រព្យសម្បត្តិសាធារណៈរបស់រដ្ឋត្រូវប្រឈមការផ្ដន្ទាទោសតាមមាត្រា259នៃច្បាប់ភូមិបាលនិងត្រូវវិន័យជាប្រាក់5លានរៀលដល់ទៅ50លានរៀលនិងដាក់ពន្ធនាគារពី1ឆ្នាំទៅ5ឆ្នាំលោកថាអាជ្ញាធរគួរតែផ្សព្វផ្សាយនិងរួមគ្នាលុបបំបាត់បទល្មើសព្រៃឈើក្នុងដែនសមត្ថកិច្ចរបស់ខ្លួនដោយមិនត្រូវញុះញង់ឲ្យពលរដ្ឋលក់ដីព្រៃសាធារណៈរបស់រដ្ឋបំពានច្បាប់នោះទេខ្លួនឯងប្រើអំណាចប្រើទូនីតិទៅបង្ខំជាពលរដ្ឋញុះញង់ជាពលរដ្ឋឲ្យលក់ដីសាធារណៈបរដ្ឋដូច្នេះយើងគិតថានេះគឺជាការដែលប៉ះពាល់ងន់ធ្ងរណាស់ដល់ការដឹកនាំរបស់រដ្ឋាភិបាលបើមានមន្ត្រីបែបហ្នឹងហើយគឺថាមន្ត្រីបែបហ្នឹងគឺថាຕົកគឺខាតហ្មងពេលគួរជាតបៅគឺថាຕົកទៅដូចតបៅមហារាជអញ្ចឹងកាន់តែរីកធំទៅធំទៅនឹងខាយចោលទៅនឹងវានឹងត្រូវគ្រោះថ្នាក់មន្ត្រីណាបាទមន្ត្រីពង្រឹងសិទ្ធិអំណាចសហគមន៍នៃសមាគមការពារសិទ្ធិមនុស្សអាត6លោកប៉ែនប៊ុនណាមានប្រសាសន៍ថាអាជ្ញាធរភូមិនិងមេសហគមន៍បានកោះប្រជុំប្រជាពលរដ្ឋផ្សព្វផ្សាយលក់ដីព្រៃអភិរក្សគឺជាផតតាំងសំខាន់បញ្ជាក់ថាអាជ្ញាធរបានរួមចំណែកបំផ្លាញដែនជម្រកសត្វព្រៃខុសច្បាប់និងអាចមានអ្នកនៅពីក្រោយខ្នងលោកថាគណៈបញ្ជាការឯកភាពខេត្តឬអភិបាលខេត្តរតនគិរីគឺជាអ្នកទទួលខុសត្រូវសំខាន់ចំពោះមុខប្រវត្តិសាស្ត្រនិងច្បាប់ស្ដីពីព្រៃឈើដែលបណ្ដាលឲ្យកើតមានបទល្មើសព្រៃឈើក្នុងដែនសមត្ថកិច្ចរបស់ខ្លួនចឹងហើយបានជាសហគមន៍ក៏បានដាក់បណ្ដឹងទៅអัยការដើម្បីឲ្យអัยការនឹងចាត់វិធានការទប់ស្កាត់ឬការញុះញង់របស់មេភូមិអនុភូមិនិងប្រធានសហគមន៍នឹងបាទដើម្បីការពារទ្រព្យសម្បត្តិរបស់រដ្ឋហើយបណ្ដឹងរបស់យើងនឹងគឺជាបណ្ដឹងបន្ថែមទៅលើបណ្ដឹងបរិហារផ្លូវការលើកមុននោះបាទច្បាប់ស្ដីពីព្រៃឈើនិងច្បាប់ស្ដីពីតំបន់ការពារធម្មជាតិកំណត់ថាការកោះរុករានដីព្រៃឆ្កាដុតនិងឈូសឆាយដីព្រៃដើម្បីយកធ្វើជាកម្មសិទ្ធិគឺជាបទល្មើសឧក្រិដ្ឋដែលជនប្រព្រឹត្តបទល្មើសនឹងត្រូវផ្ដន្ទាទោសដាក់ពន្ធនាគារពី5ទៅដល់10ឆ្នាំនិងទោសពិន័យជាប្រាក់ពី10លានរៀលទៅដល់150លានរៀលចំណែកមន្ត្រីពាក់ព័ន្ធធ្វើប្រហែសឬមិនគោរពច្បាប់នោះត្រូវទទួលវិន័យរដ្ឋបាលនិងត្រូវចាប់ប្រកាន់ចំពោះមុខតុលាការហើយបើមន្ត្រីទាំងនោះសំគំនិតត្រូវផ្ដន្ទាទោសដូចជនប្រព្រឹត្តដែរខ្ញុំតាំងសារ៉ាដាវុទ្ធុអាស៊ីសេរីពីរដ្ឋធានី Washington
บาดลูนิ่งกับปวงตาปลาสลับกาบสายระบบวัตถุอธิษฐานสายเจงปีรอดที่นี่วอชิงตันสหรัฐอเมริกปัญหาเพลิงหลบบาดทวดอำนาจนั่งคว้ามันโดนสกปรกคือจีประเทศนบอสสำคัญได้ไปจีประรอดการเงินเมืองตะตัวยกสำนองปีกรมหุ่นตุ่มนกเหลือเรียกิสเนเซซานกลางปีในคุมบารมีนั่งคุมสายโกสกเซซานขาดสังเกตตะตุยเอากรมหุ่นนั่งอาญาโทแคดปุ่นเลื่อนดอกสายปัญหาในจีอาติเพียบ ในภูมิทารยาเปรียปรามชนามกำลองตัวนี้คือจับตางปีเมียนภายในกาสร้างซองตุ่มนุบเวรียกิสเนเซซานกลางปีอาญาโทคาดบันบอบบองเจ้ากาอภิวัตเพลย์ล้มในคุมสายโกนังคุมกบารมิจ่าบองกอดเพลย์ยับเยินพลังหอยก่อมเมียนสตรีเมียนเตปูมันเนี่ยบานหรือลูกโกนสลับในเครียบบรรจุเติมมันตีเปิดมันต้อนต่อซาแต่เพลย์หลุมบะทัวดำนาบาซูมสลับสกเดเรกาปุสดาบอหลุกวันสมเวชจุ่มบุญปัญหาในดูต่อเติม ปวดรอดในกลางเงินเดือนตัวโกนโยบายสำนองปีกรมหุ่นตำนุบเวียกิสเนเซซานกลางปีรู้ในคมสายโกนังคมกบารมิจ้าในแต่ตนตึงรองจำดำนอสายเปียงาทอจิจารันคายหมกหอยขณะได้กรมหุ่นบ้านบัดเวียตักปนเลยภูมิปวกกอดเลยลงแต่งสรงหายปัจจุบันปวกเกย์บ้านบรรโตรู้ในเลือดตีตูลขบัวควาตัดสะอาดปราประคมีนมันโดนสกปรกสลาเรียนนังเพลิงมันอายทวดดำนาบานปวดรอดรู้ในคมสายโกจ้า ลูกฝุดคืนไอ้ดังในไทยตีมาเผยประบายใส่หาถ้าทำไมนี้อาญาโทรคัดนังดำนางกรมหุ่นบ้านด่าและคันปรามจำหน่อยเจียดนอยปูกอดบรรจับกาต่อว้านังเตรียมเตี๋ยสำนองได้จุ่มร้อยเนี่ยภูมิประดับไปได้แต่ปูกอดปะได้ใส่และคันแต่งนุรวมเมียนสถาปนาเพลย์สร้างซองสลาเรียนบรรดาบรรดากรูบังเรียนสหกุมสร้างซองบรรดาสกปรกเพียบหนังจีสระตัดลูกทายาโทรบรรด่าและคันแต่งนุ เมียนเพลทนองอดเมียนตลาเรียนอดเมียนมุนตีแปดอดเมียนกาดนอสไตรจังปวดรอดรู้ในคุมกบารมีลูกกลมเดืองไอ้ดังทาเนี่ยภูมิบานไอ้กับเพียบประดับเมดายเอาอย่างยาท้อหนึ่งกรมหุ่นอนาวัตและคันประมวยจำหน่อยปนแต่ปุ๊กเกนในแต่บรรโตเตรียมเตียไอ้กรมหุ่นตัวโคตรเรือรอการโคตรขาดรอบสมบัติโนกอบซับลมเนยทานประหยัดเพรียหนึ่งพ่อดำนำจีดามลูกรุมเลือกทาใส่กะสิกรรมระบอบปุกกอดรอบสะเพตตาเตยกรมหุ่นบัดเทียตักปนเล็กกาปิจงชนามปีปอนดาปรมปีระหด
nhưng nó chưa dẫn đi lâu lên cái tên đến vô tàu pet ở bản lúc lâu của bà thì bà nó đi những cái tên này đi chăn ban buộc cái chế độ nó liên ở đường lâu nó mừng kề mà anh ha phục vụ chúng nó hỏi cứ cuộc nhóm nhiên cà to ba tiếp thì mũi từ ca lịch lông nô đồn tá tí tí nó cứ cho thông bạc mình chạy thông bạc bây nó cứ đầy xe dùng cá bây chân hãy cứ đầy xe để bọc chân dùng cá vâng chân nó bắt đầu cứ kìm lâu phải tìm tìa thầm nóng thầm mấy ní ạ phì bà rong khát sân trái lục chia thao rất bạn thay nơi chung phố mục bởi chiếc bộ rốt đã kranh nó nêu mân tự tùa dọc sân nóng bị cổng hôn tùm nục về rìa kì sân y xe sàn kron phí thay nhà thô khát nâng quần lương đầm nó xe rai bởi លោកថាដំណោះស្រាយទាំងនោះរួមមានជួសជុលផ្លូវពីខ្សែសាងសង់សាលារៀនបណ្ដុះបណ្ដាគ្រូបង្រៀនសហគមន៍សាងសង់មណ្ឌលសុខភាពជីច្រាសទឹកនិងចុះបញ្ជីដីសមរភាពជូនសហគមន៍ជនជាតិដើមភាគតិចលោកកឹមឌឿងបន្ថែមថាផ្លូវមួយខ្សែប្រវែងជាង10គីឡូម៉ែត្រចូលក្នុងឃុំក្បាលរមៀសខូចខាតទាំងស្រុងលំបាកធ្វើដំណើរយ៉ាងខ្លាំងនិងត្រូវចំណាយពេលជាច្រើនម៉ោងទម្រាំដល់ផ្លូវជាតិលេខ73ចាស់បញ្ហានេះ សហគមន៍បានស្នើឲ្យអាជ្ញាធរនិងក្រុមហ៊ុនពន្យល់ការសាងសង់ជាច្រើនខែមកហើយលោកថារយៈពេលពីថ្ងៃកន្លងមកនេះមន្ត្រីជំនាញនៃក្រសួងមហាផ្ទៃបានចុះបណ្ដុះបណ្ដាលឲ្យផ្ទាល់នៅក្នុងឃុំក្បាលរមៀសស្ដីពីលក្ខន្តិកៈបង្កើតសហគមន៍លើសពីនេះ
สหกุมก็จ้องอ้อยอาญาทอปนเลื่อนโจบัญชีได้ปริจมอบเพียบระบอบสหกุมได้ในเซซอลจงกราวเชียงบวนปอนหิตากรมปงตัวรองกากับบําพลางปีมาจะทานขังกราวอารมลมเชื้อเทวจีวกรรมเขาฉบับได้อาญาทอเปะปอนมันเอาเปอร์จุยไทยระสา มาตลอดมันนั่งตัวขยมบานควัดอาเรวนั่งมุ่ยดักซื่อบ่าให้นั่งมาเป็นกูยนนั่งบุกเรื่องเชื่อเป็นกูยนอาเรวนั่งเชื่อบูนเดิมบุกขยมบานควัดก็เป็นแต่กระซูนกับมัดกันที่ผลิตคมยังนั่งกดทาจำไม่คมนั่งบุญเชี่ยบานควัดเฮียนนอบุญเชี่ยบุกขยมเจ็ดตัวไม่คมมันคมมันเลิกเจ็ดตัวสกปรกเลิกเจ็ดตัวแค่แค่เลิกบุญเชี่ยให้ทางผลิตนั่งกดทาก็เฮียนนอเต้ตัวอดเฮียนควัดบุญเชี่ย บ่าคือใช้จนบัตรละเมอนั้นก็สมรจิตบ่ากูอ่าเบอร์อาเรวนั้นพวกกูตัวยนต์ตกชมนั้นเชิงเดาตำหนองไม่คมสายโกจบชนาวปีกระนาปะสังกรูเจียนลูกเสียเมกงไอ้ดังทากรมพลสร้างซองตุ่มนกเวเดกิสเนเซซานกรอมปีคือจีเนตตัวโคตรยางสำคัญดัดคลุนบานปุ่นเล็กลมเนื้อฐานนังพุ่มประกอบระบบโปรตแตงสรงนังเตยปอดสำนองไอ้บานซอมรุ่มดัดเมนกาไอ้กระเพียบปีโปรต บรรทุกใบจีโปรรอดแตงนุ้มันจะตัวโยกโกลโยบายสำนองอย่างหนักได้เป็นไอ้ประมาณเดยยังเรียบจำมันต้องสกปรกอาทิตย์หน้าจำเราสกปรกเต่าที่มวยที่ปียังเรียบจำทำไมไอ้เงินสารเรียนยังกุธาญมสอบสลายน่าสลายถ้ากวดปีพวกขนมใบยิมตองขนมใบใบน้ำตบบุญน้ำเพื่อไอ้ขมิ้งดีมินคาจองจำไอ้ยังมันกลัวจะบักบักบักบองการเรียนโซเดให้ที่มวยที่ปียังภูมิรักสยามของคนไทยสัวตาชื่อนึงระเบียบใหม่นำหนังเก่าให้ยังขนมเนี้ยมันยาโทรวัดยังสักเกิดปัญญา นังเดียงบ้านลำเนียเตียงไอ้มันไปจ่อยมันติดมามันติดมารอยเชียงกุซาร์ได้แกอาจจะเกินเล็กลองต้องมันขับตบสะบัดเตียงมันตำนำลำโดชันตีเกมันถัดฟ้องที่ขนมชิมาบมันหวยชวนได้แกเลขาติกาสัมปวนจุนจิตดามเพื่อแต่งการบุเชียลูกคนโลร้องทรวบเลือกล้างทายาทอเมนตูในตีปอดสิวาซาเทระนะมันกู้ตุกอ้อยโปรรอดรุนเนอร์ดักสังแหวงนั่งประชมนังการลำบากนุตีหายปัญหาเตียงนุก็จิกาตัวตัวคอเตอร์ระบอกกรมหนึ่งอาญาทอได้ ลูกทากาออกบรรลัยเปลี่ยนเวลีดอสไลปัญหาประชมระบอบโปรรอดนั่งบังกอกรุธนาดอสกบเพียบนั่งอายุชีวิตระบอบโปรรอดทวีตบัดโปรรอดได้รองกรุปัญหานี้กำปองประชมนังการลำบากเวทเนียเศรษฐกิจแหลกโจนังการจำนายเปลี่ยนเวลีสร้างซองจมรกรุณในเดือนครูนไอจิตดำเลือกปีนี้การสัญญาเปลี่ยนมันดอสไลปัญหาได้โปรรอดจูบการลำบากหากจิการเรื่องอ่างดอสจุนจิตดามเพียรติดได้สารเนี่ยพุ่มมันจะตัวยกสำนองไปกรมหุ่น มกตัวหนึ่งปีนี้ปวดรอดรู้ในคุมบารมีหาสปีกรุษามาหนึ่งปวดรอดปีรอยชายสปีเนี้ยหนึ่งคุมสายโกหาสปีกรุษารอบบรรจุปวดรอดบำบายกรุษาในมันตอนโยนพร้อมจะตัวกุลโยบายสำนองปีกรมหุ่นในลายหายมกตัวหนึ่งปีนี้ได้ปูเกนในแต่บรรทอรู้ในเลือดได้ตีตัวปุ๊บในเกลียดตักเล็กลงลมในทานระบอบปูเกแตงสรองจับตังปีตุ่มนกเวเรกิสเนเซซานกรามปีบัดเวียตักเจียสทาโป การปิดจองชนามปีปอนด์ลับปรมปีหมกกลุ่มโรงสร้างซองตุ่มนกเวเรกิสเนเซซานกรามปีบังการได้กรมหุ่นขนมสกชมโรยากรุ๊ปเมียนเพื่อหุ่นสามสับปรมบุญเพื่อร้อยหนึ่งกรมหุ่นชัยนาไฮโดรแลนด์ชางอินเทอร์เนชั่นแนลเอนเนจีประเทศจันเพื่อหุ่นห้าสมุยเพื่อร้อยหนึ่งกรมหุ่นอากิสเนเวียดนามอันตรายจีดอีวีเอ็นเมียนเพื่อหุ่นดับเพื่อร้อยกลุ่มโรงในจีกลุ่มโรงขนาดทอมตีมวยในประเทศกัมพูชี ได้อนุมัติโดยสมัยประชุมระบอบคณะรัฐมนตรีการปิดค่ายวิจิการชนะปีปอนด์ปีหนึ่งจำนายพระเจียงพรมใบรอยเลี้ยนดอลลาร์กลุ่มโรงนี้บังกอยปะปอลดอกประเจี๊ยบประวัติเจียงใบปอนด์กรัวซาในภูมิจำนวนประมาณปีขนมคมจำนวนบุญปัจจุบันประเจี๊ยบประวัติจัดการสเปรย์ร้อยแต่ตัวโยโกนโยบายสำนองหนึ่งพร้อมจะเจงจะรู้ในดับบอลทำไมขยมบาดแบนสมิดอาซีสไรปีรัฐนีวอชิงตัน บ้านเรือในจิตใจมันไรจิตมันต่อตอนนี้ขยมบาดเป็นสักการะสมจุนปอร์เมไปจับการคมครัวกรรมสถาปัตย์กันนาปาสกุลจิตในขนมปตนิกีตะเพียงพร้อมบรรจุดอลกลุ่มรบโคบมวยชนามหายการไปยกไงตีปีกันยา กรองการจอดทาประเทศกระปะประชังรุ่นนี้ประพฤติอำเภอกบฏเจียดมวยชนะในการคมครูลกรรมสาขานี้มันได้จนพวกคณะปะสังกุลจิตมวยจำนวนบานสาวเซนในเฟซบุ๊กระบบโปเกได้เตรียมตีอ้อยดาเลยลกรรมสาขาวิ่งโปรเกยลทาการคมครูนี้เชียร์อำเภออายุติดทอ
ប្រធានគណៈបកសង្គ្រោះជាតិលោកអេងឆៃអៀងបានបដិសេធលិខិតចំហររបស់លោកសំរងស៊ីដែលបង្ហោះនៅលើ Facebook ពេកខ្លែងខ្លាយបន្លំឈ្មោះរបស់លោកនោះថាគឺជាលិខិតមិនពិតឡើយលោកអេងឆៃអៀងប្រាប់អាស៊ីសេរីនៅយប់មិញនេះថាមួយរយៈកន្លងមកនេះ មានចំណងនាមកបន្លំឈ្មោះរបស់លោកបង្កើតFacebook page ហើយតែងតែចែកចាយឬแชร์និងផុសព័ត៌មានមិនពិតដូចជាករណីបន្លំធ្វើជាលិខិតចំហររបស់លោកសំរងស៊ីអតីតប្រធានគណៈបកសង្គ្រោះជាតិផ្ញើជូនប្រដ្ឋខ្មែរសរសេររៀបរាប់ពីលោកសំរងស៊ីឃ្លាតឆ្ងាយពីប្រទេសកម្ពុជានិងនិយាយពីការលាលែងពីប្រធានគណៈបកសង្គ្រោះជាតិហើយលោកចង់ដណ្ដើមយកតួនាទីជាប្រធានមកវិញដែលចោតក្រុមលោកកម្មតខាថាជាអ្នកប្រឌិតឡើងនោះគឺជាលិខិតមិនពិតនោះឡើយ លោកអេងឆៃអៀងលើកឡើងថាជនអាណានិគមបញ្ចេញលិខិតខ្លែងខ្លាយនេះក្នុងគោលបំណងតែមួយគត់គឺចង់បំបែកបំបាក់ផ្ទៃក្នុងរបស់គណៈបកសង្គ្រោះជាតិនិងចង់ឲ្យលោកសំរងស៊ីនិងលោកកឹមសុខាបែកបាក់គ្នាប្រទេសខ្មែរអាមេរិកនៅទីក្រុង 2 ផ្សេងគ្នាគឺទីក្រុងឡូសអាន់ជេលេសនិងសាន់ហ្វ្រង់ស៊ីស្កូនៃរដ្ឋកាលីហ្វ័រញ៉ារដ្ឋអាមេរិកបានធ្វើបាតកម្មនៅមុខស្ថានកុងស៊ុលចិនប្រចាំនៅទីក្រុងទាំងពីរនេះកាលពីម៉ោង 1:30នាទីខែកញ្ញាដល់ត្រូវនឹងម៉ោង 2:30យប់មិញឈានចូលដល់ថ្ងៃទី 3 កញ្ញាម៉ោងនៅកម្ពុជា ប្រដ្ឋកម្មអាមេរិកធ្វើបាតកម្មនេះក្នុងគោលបំណងទាមទារឲ្យរដ្ឋាភិបាលកុម្មុយនីស្តដកខ្លួនថយជាបន្តពីរបបលហ៊ុនសែនដល់កំពុងតែបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនិងសិទ្ធិមនុស្សនៅកម្ពុជាប្រថាចិនក៏ជាប្រទេសហត្ថលេខីមួយដែរក្នុងចំណោមប្រទេសទាំង 19ដែលចុះហត្ថលេខាលើកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសថ្ងៃទី បាទលោកនាងកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីការផ្សាយរយៈពេលមួយម៉ោងនៃវិទ្យុអសីស្រ័យជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះយើងខ្ញុំសូមជូនពរដល់លោកអ្នកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំបីគ្លៀងគ្លាយខ្ញុំបាទសេចក្តីបណ្ឌិតខ្ញុំបាទទីនសាការីយ៉ាព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអសីស្រ័យសូមអរគុណនិងសូមជម្រាបលា ឬ shortwave តាមកម្រិតនិងកម្ពស់ដូចតទៅនេះពេលព្រឹកចាប់ពីម៉ោង 5 កន្លះ ដល់ម៉ោង 6 កន្លះ ផ្សាយតាមរយៈរលកធាតុអាកាសខ្លី 13740 kHz ស្មើនឹងកម្ពស់ 22 ម៉ែត្រ និង 15275 kHz ស្មើនឹងកម្ពស់ 20 ម៉ែត្រ ពេលយប់ចាប់ពីម៉ោង 7 កន្លះ ដល់ម៉ោង 8 កន្លះ តាមរយៈរលកធាតុអាកាសខ្លី 9700 kHz ស្មើនឹងកម្ពស់ 31 ម៉ែត្រ និង 12140 kHz ស្មើនឹងកម្ពស់ 25 ម៉ែត្រ លោកអ្នកនាងក៏អាចស្ដាប់ការផ្សាយរបស់យើងផ្ទាល់តាមប្រព័ន្ធអ៊ីនធឺណិតដោយចូលទៅកាន់គេហទំព័រ www.rsa.org/khmer ក្រៅពីនេះ លោកអ្នកនាងក៏អាចអាននិងទស្សនាព័ត៌មានវិទ្យុអាស៊ីសេរីលើទូរស័ព្ទដៃរបស់លោកអ្នកផ្ទាល់សូមលោកអ្នកនាងចូលទៅកាន់បណ្ដាញសង្គម Facebook ដែលមានអាសយដ្ឋាន www.facebook.com/rfa.cambodia និង YouTube www.youtube.com/rfa.khmervideo សូមអញ្ជើញលោកអ្នកនាងចុច like ឬចុច subscribe ដើម្បីទទួលបានព័ត៌មានថ្មីទាន់ហេតុការណ៍និងទស្សនាវីដេអូផ្សេងៗទៀតបានគ្រប់ពេលវេលា